ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ރައީސް އަލްފާޟިލާ މަރިޔަމް މުނާ، ކޮމިޝަންގެ މެމްބަރުން، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީގެ މުގައްރިރު، ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޖީހާން މަޙްމޫދު، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިރޭ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ މިއަހަރުގެ ބައިނަލްއަޤްވާމީ އިންސާނީ ޙައްޤުތަކުގެ ދުވަސް. އެއީ ޑިސެމްބަރު 10 ވަނަ ދުވަސް. އާދެ، އެ ދުވަސް އިއްތިފާޤުވެފަ މި އޮންނަނީ ދިވެހިރާއްޖޭގެ މަސްވެރިންގެ ދުވަހާ. މަސްވެރިކަމަކީ ދިވެހީންގެ ދިރިއުޅުމުގެ ޙައްޤު ދަމަހައްޓާދޭ އެންމެ ޒަމާންވީ ޞިނާޢަތު. އެހެންވީމާ، މިއީ ޙަޤީޤަތުގަ ވަރަށް ބޮޑު އިއްތިފާޤެއް. މިރޭގެ މި ޖަލްސާގެ އަނެއް މުނާސަބަތަކީ، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ 18 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުން. އެހެންކަމުން، ދުވަހުގެ މުނާސަބަތުގަ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުންނަށާ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް އަޅުގަނޑު ދަންނަވަން. އަދި ހަމައެއާއެކު ރާއްޖޭގަ އިންސާނީ ޙައްޤުތައް ފާރަވެރިވެ، އެކަން ކުރިއެރުވުމަށް މަސައްކަތްކުރާ އަމިއްލަ ޖަމްޢިއްޔާތަކަށާ އެ ޖަމްޢިއްޔާތަކުގަ މަސައްކަތްކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ދުވަހުގެ ތަހުނިޔާ އަޅުގަނޑު ފޮނުވަން. މިއަހަރުގެ އިންސާނީ ޙައްޤުތަކުގެ ދުވަސް އަލިފްދާލު މަޖިލީހުން ކަނޑައަޅާފަ އޮތީ ވަރަށް މުހިއްމު ޝިޢާރެއް. އެއީ، އިންސާނީ ޙައްޤުތަކާމެދު އަޅުގަނޑުމެން އަބަދުވެސް މި ގެންގުޅޭ ފަލްސަފާ. އާދެ، އެ ޝިޢާރަކީ، All Human, All Equal. މި ޝިޢާރަކީ މުޅި ދުނިޔެ މިއަދު އޮތް ޙާލަތާވެސް ވަރަށް ގުޅޭ ޝިޢާރެއް. ކޯވިޑް 19ގެ ބަލިމަޑުކަމުގަ މި ހޭދަވި ދެ އަހަރެއްހާ ދުވަހުގެ ތަޖުރިބާއިން މުޅި ދުނިޔެއަށްވެސް މިހާރު ގަބޫލުކުރެވެނީ، މި ބަލިން ރައްކާތެރިވުމަށް ކުރާ މަސައްކަތުގަ އެންމެންގެ މެދުގަ ހަމަހަމަކަން ގާއިމްކުރުމަށް އިތުރު ސަމާލުކަމެއް ދޭންޖެހޭކަން. މި ބަލިމަޑުކަމުން އަރާގަނެވޭނީ، މި ބައްޔާ ދެކޮޅަށް ކުރާ ހުރިހާ މަސައްކަތެއްގަ ކުދި ގައުމުތަކާ، ބޮޑެތި ގައުމުތަކާ ދެމެދު، އަދި މުއްސަނދި ގައުމުތަކާ، ފަގީރު ގައުމުތަކާ ދެމެދު ތަފާތު ނުކޮށް، ހަމަހަމަކަން ގާއިމްކޮށްގެންކަން ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު މިއަދު ގަބޫލުކުރޭ. ކޯވިޑުން ރައްކާތެރިވުމަށް ފިޔަވަޅު އެޅުމުގަ ސަރުކާރުން ގެންގުޅުމުން މިއަންނަ ސިޔާސަތަކީ، އިންސާނީ ޙައްޤުތައް ރައްކާތެރިކުރެވޭނެ ގޮތަށް ފިޔަވަޅުތައް އެޅުން. ރާއްޖޭގަ މިހާތަނަށް 365,332 އަށްވުރެ ގިނަ މީހުން ކޯވިޑް ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަކޮށްފި. އޭގެ ތެރޭގަ 79,313 ބިދޭސީން ވެސް ހިމެނޭ. ވެކްސިން ދިނުމުގަވެސް އަދި ކޯވިޑް ޖެހިގެން ފަރުވާ ދިނުމުގަވެސް އެއްވެސް ދިވެއްސަކާ ބިދޭސީއަކާ އަޅުގަނޑުމެން ތަފާތެއް ނުކުރަން. ކުރިމަގުގަވެސް އެކަން ކުރިއަށް ދާނީ އެގޮތަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދުނިޔެމަތީގަވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅު ގޮތްތައް މެދުވެރިވާނީ، އަޅުގަނޑުމެން އިންސާނުން އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާތެރިވި މިންވަރަކުން. ކޯވިޑްގެ ދަތިކަމުން އަރާގަތުމުގަ އެކަށީގެންވާ ކާމިޔާބެއް ހާސިލް ކުރެވި، އިޤްތިޞާދީ ހަރަކާތްތައް އަލުން ފެށުމުގެ ނަސީބު ލިބިފާ މިވަނީވެސް، މިދެންނެވި ހަމަހަމަކަން ގާއިމްކޮށް ތަފާތުކުރުމެއް ނުގެންގުޅުމުގެ ސަބަބުން. އިންސާނީ ޙައްޤުތަކުގެ ދުވަހެއް ފާހަގަކުރުމުގެ ބޭނުމަކީ، އިންސާނީ ޙައްޤުތަކާމެދު ރައްޔިތުން ހޭލުންތެރިކުރުން އެކަންޏެއް ނޫން. އެންމެ ބޮޑު ބޭނުމަކީ، ޤާނޫނު އަސާސީންނާ ބައިނަލްއަޤްވާމީ މުއާހަދާތަކުން ކަށަވަރުކޮށްދީފައިވާ އަސާސީ ހައްގުތައް އެންމެ ފުރިހަމަޔަށް ރައްޔިތުންނަށް ލިބިދިނުމުގަ ދައުލަތުގެ މުއައްސަސާތަކުން އަދާކުރަންޖެހޭ ދައުރު އަދާކުރުމަށް ބާރުއެޅުން. އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގަ ދައުލަތުގެ ބާރުތަކަށްވުރެ ވެސް ކުރިން ޖާގަ ހޯދާފައިވަނީ އަސާސީ ހައްގުތައް. އެ ހައްގުތަކަކީ އެންމެ ތަހުޒީބީ މުޖްތަމަޢުގައިވެސް ކަށަވަރުކޮށްދީފައިވާ މިނިވަންކަމާ ހައްގުތައް. އެ ހައްގުތައް ހޯދުމަށްޓަކާ އެތައް އަހަރެއް ވަންދެން ރައްޔިތުން ވަރަށް ގިނަ ތަކްލީފްތަކެއް އުފުލި. ދިރިހުރުމުގެ ހައްގާ، ރަނގަޅު ކާނާޔާ، ސާފު ބޯފެން ލިބުމާ، ރައްކާތެރި ނަރުދަމާ ނިޒާމެއް އޮތުމާ، ރަނގަޅު ސިއްހީ ޚިދުމަތް ލިބިދިނުން ފަދަ ފަރުދުންގެ ޒާތީ ކިތަންމެ ހައްގުތަކެއް ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދޭ. މުޅި މުޖްތަމަޢުގެ މަސްލަހަތާ ގުޅިފައިވާ ހައްގުތަކެއްވެސް ބަޔާންކޮށްފައި އެބަހުރި. ހަމަ އެފަދައިން ގައުމަކަށް ވީތީ ގައުމީ މަސްލަހަތާ ގުޅިފައިވާ ހައްގުތަކެއްވެސް އެބަހުރި. މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތީ ވަރަށް ތައުލީމީ ޒުވާން ޖީލެއް. އިންސާނީ ހައްގުތަކުގެ މުހިއްމުކަމާ ބޭނުންތެރިކަން ވަރަށް ރަނގަޅަށް ވަޒަން ކުރެވޭ ވަރަށް ހޭލުންތެރި ޖީލެއް. އަޅުގަނޑުމެންގެ ޒުވާނުން މިދެންނެވި ހުރިހާ ހައްގުތަކެއްވެސް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހޯދަން ބޭނުންވޭ. ޒުވާނުންގެ ކިބާގަ ހުރި އެ ވިސްނުމަކީ، އިންސާނީ ހައްގުތައް ހިމާޔަތްކުރުމާއި ލިބިދިނުމުގެ ވަރަށް ބޮޑު ބާރަކަށްވޭ. އެ ހައްގުތަކާ މިނިވަންކަން އެއްވެސް ތަފާތުކުރުމެއް ނެތި، ހަމަހަމަ ގޮތެއްގަ ލިބިދިނުމަކީ ދައުލަތުގެ ވާޖިބެއް. ދިވެހި ޒުވާން ޖީލުގެ އެ އުއްމީދު ފުރިހަމަކޮށްދިނުމަށްޓަކާ، ސަރުކާރުން ފުރިހަމަޔަށް ޒިންމާ އަދާކުރަމުންދާނެ ކަމުގެ ޔަގީންކަން ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. ޑިމޮކްރަސީއެއްގެ އެންމެ މުހިއްމު ބާރަކީ އެ ގައުމެއްގެ ރައްޔިތުން. ރައްޔިތުންނަށް ލިބިގެންވާ ބަސްބުނުމުގެ ހައްގުގެ ބޭނުން ހިފާ ތަނަކީ ރައްޔިތުންގެ މަޖިލިސް. މީގެ 3 އަހަރު ކުރިން ރައްޔިތުންގެ މަންދޫބުންނަށް ވެސް މަޖިލީހުގެ އިދާރާއަށް ވަދެ ނުކުމެ އުޅުމުގެ މިނިވަންކަން ނެތް ދުވަސްތަކެއް ދިޔަ. އަޅުގަނޑުމެން މަޖިލީހަށް ވަދެވިއްޖެއްޔާ ދެން ފެންނަނީ މަޖިލީހުގެ ފާރުމަތިން އަޅުގަނޑުމެން ބޭރުކުރާ މަންޒަރު. ނަމަވެސް، މިއަދު މުޅި މަންޒަރު ބަދަލުވެއްޖެ. ރައްޔިތުންގެ މަންދޫބުން މަޖިލީހުގަ މަސައްކަތް ކުރައްވަނީ އެއްވެސް ނުފޫޒެއް ބިރުދެއްކުމެއް ނެތި. ސިފައިންނާ ފުލުހުން މިއަދު ތިބީ މަޖިލީހުގެ މެމްބަރުންނަށް ފުރިހަމަ ހިމާޔަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީގެން. މިނިވަން ދައުލަތެއްގެ އެންމެ ބާރުގަދަ ހައްގަކީ ނޫސްވެރިކަމާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން. މީގެ އަހަރުތަކެއް ކުރިން ނޫސްވެރިކަމާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ މުޅި އުދަރެސް އޮތީ އަބުރުގެ ގާނޫނުގެ ނަމުގަ އޮތް ބަނަ ވިލާގަނޑުތަކަކުން ބައްދާލާފަ. މީޑިއާގެ ކުރިއެރުމާ ގުޅޭ ދެ މުއައްސަސާއެއްގެ ކަމަކީ، ނޫސްވެރިންނާ ނޫސް އިދާރާތައް ޖޫރިމަނާކޮށް އަދަބު ދިނުން. ސަރުކާރުގެ ފިއްތުންތަކާ ހެދި އޭރު ހުއްޓާލަން ޖެހުނު މީޑިއާތައް މަދެއް ނޫން. މިއަދު އަޅުގަނޑުމެން މިތިބީ ނޫސްވެރިކަމަށް ފުރިހަމަ މިނިވަންކަމެއް ދީގެން. އެކަމުން ސަރުކާރަށް ވީ އުނދަގުލެއް، ލިބުނު ގެއްލުމެއް ނެތް. އެ މިނިވަންކަން ދިނުމުން ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ވީ ފައިދާ. ޚިޔާލު ފާޅުކުރުމަކީ ހައްގަކަށް ވާ ފަދައިން، އަބުރު ރައްކާތެރިކުރުމަކީ ވެސް ކޮންމެ މީހެއްގެ ޒާތީ ހައްގެއް. އެހެންކަމުން، ޚިޔާލު ފާޅުކުރަން ވާނީ ވެސް، އަދި ނޫސްވެރިކަން ކުރަން ވާނީ ވެސް، އަނެކާގެ އަބުރު ރައްކާތެރިކުރުމަށް ތިމާގެ ކޮނޑުގައި އެޅިފައިވާ ޒިންމާއަށް ވެސް ރައްކާތެރިވެގެން. އިންސާނީ ހައްގުތައް ފެށިގެން އަންނަނީ ދިރިހުރުމުގެ ހައްގާ ހަމައިން. ދިރިހުރުމުގެ ހައްގު ފުރިހަމަ ވަނީ އަސާސީ އެތައް ހައްގުތަކެއް ގެތި ލާމެހިގެން. އެކަށީގެންވާ ބޯހިޔާވަހިކަމެއް ލިބުމަކީ އެންމެ މުހިއްމު އެއް ހައްގު. މި ހައްގު ލިބިދިނުމަށްޓަކާ ގިނަ މަޝްރޫއުތަކެއް މިހާރުވެސް އިރާދަކުރެއްވިޔާ ހިނގަމުން އެބަދޭ. އަދި އިތުރު މަޝްރޫއުތައް ފެށުމަށް މިއަންނަނީ ތައްޔާރުވަމުން. މާތް ﷲ ގެ ވާގިފުޅާއެކު، އަޅުގަނޑުމެން ފަށާގެން ކުރިއަށް މިގެންދާ ތަރައްގީގެ ކޮންމެ މަޝްރޫއަކީ އަސާސީ ހައްގުތަކާ ގުޅިފައިވާ ޚިދުމަތްތައް ރައްޔިތުންގެ މެދުގަ ތަފާތުނުކޮށް، ހަމަހަމަ ގޮތެއްގަ ލިބިދިނުމަށް ހިންގާ މަޝްރޫއުތަކެއް. އެތައް އަހަރެއް ވަންދެން ރައްޔިތުން އާދޭސް ކުރަމުން ދިޔައިރުވެސް، އަސާސީ ޚިދުމަތްތައް ލިބިދޭން ޖެހޭ ކަމަށް ސަރުކާރަށް ގަބޫލު ނުކުރެވުނު ކިތަންމެ ރަށެއްގަ އަޅުގަނޑުމެން މިއަންނަނީ އެ ޚިދުމަތްތައް ގާއިމް ކުރަމުން. އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. މިދިޔަ ދެ އަހަރަކީ މި ފަހުގެ ތާރީޚުގަ ރާއްޖެ ނުދެކޭ ފަދަ އިޤްތިޞާދީ ދަތިތަކާ ކުރިމަތިލާން ޖެހުނު ދެ އަހަރު. ނަމަވެސް، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ސާފު ބޯފެނާ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމަށް ހިންގާ މަޝްރޫއުތައް މެދުކެނޑުމެއް ނެތި މިގެންދަނީ ކުރިއަށް. މިދެންނެވި ހައްގުތަކަކީ މީގެ ކުރިން ހަމައެކަނި ގާނޫނު އަސާސީގެ ދެލިގަނޑުގަ ހުރި ހައްގުތަކެއް. އާދެ، ލިޔުމުގަ އޮންނަ، ކިޔުމުގަ ނޯންނަ ހައްގުތަކެއް. މިއަދު އަޅުގަނޑުމެންގެ އަމާޒަކީ، މިދެންނެވި ހައްގުތަކަކީ ރައްޔިތުންނަށް ފުރިހަމަޔަށް ލިބޭ ހައްގުތަކެއް ކަމުގަ ހެދުން. މާތް ﷲ ގެ ވާގިފުޅާއެކު، ކުރިމަގުގަވެސް ސަރުކާރުގެ އެންމެ އިސް ސިޔާސަތަކަށް ވާނީ، އިންސާނީ ހައްގުތައް އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިދިނުން. އިންސާނީ ހައްގުތަކާ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ރައްޔިތުންގެ މެދުގަ ހަމަހަމަކަން ގާއިމްކުރުން. އަދި އިންސާނީ ހައްގުތަކަށް ހުރަސްއެޅޭ ގޮތަށް ދައުލަތް ހިންގުމުގެ ނިޒާމުގެ ތެރޭގަ އެއްވެސް ކަމެއް ހުރިނަމަ، އެކަމެއް ނައްތާލުން. އިންސާނީ ހައްގުތައް ފުރިހަމަޔަށް ރައްކާތެރި ކުރެވޭނީ، އަންހެނުންނާ ކުޑަކުދިންނާ އުމުރުން ދުވަސްވީ މީހުންގެ ހައްގުތައް ވެސް ރައްކާތެރި ކޮށްގެން. އެންމެ ނާޒުކު ހާލަތުގަ ތިބި އެފަދަ މީހުންނަށް އަނިޔާކުރުމާ ގޯނާކުރުމަކީ އަޅުގަނޑުމެން ތަހައްމަލް ކުރާނެ ކަންކަމެއް ނޫން. ދައުލަތުގެ ހުރިހާ ހަކަތައެއް ބޭނުންކޮށްގެން ވެސް އެ މީހުން ރައްކާތެރިކުރުމަށް ސަރުކާރުން މަސައްކަތް ކުރާނެ. ލާމަރުކަޒީ ނިޒާމުގަ އަންހެނުންގެ ދައުރު ފުޅާކުރުމަށް އަޅުގަނޑުމެން ގެނާ ބަދަލުތަކަކީ، އަންހެނުންގެ ސިޔާސީ އަދި މަދަނީ ހައްގުތައް ލިބިދިނުމަށް އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއް. ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކުގެ މެމްބަރުންގެ 33 ސައްތައަށް ވުރެ މަތީ ނިސްބަތެއް މިހާރު ހިއްސާކުރާނީ އަންހެނުން. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަކީ ރައްޔިތުންގެ ވޯޓުން އިންތިޚާބުކުރާ އަދި ސަރުކާރުން މުސާރަދޭ ބަޔަކަށް ހެދުމަކީ ވެސް މުހިއްމު ފިޔަވަޅެއް. މި ބަދަލުގެ ސަބަބުން އަންހެނުން ބާރުވެރި ކުރެވި، ރަށްރަށުގެ ތަރައްގީގަ އަންހެނުންގެ ދައުރު ވަރަށް ބޮޑުތަނުން އިތުރުވެގެން ދާނެކަން އަޅުގަނޑަށް ޔަގީން. ރާއްޖޭގެ ނާޒުކު ތިމާވެށި ހިމާޔަތްކުރުމަކީ ވެސް އިންސާނީ އަސާސީ ހައްގުތަކުގެ ހިމާޔަތަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް އެ ވާހަކަ ބަޔާންކޮށްފައި އެބައޮތް. މާކަނޑުގެ ރާޅުތަކާ، ގަދަ އޮއިވަރާ އުދަބާނިތަކުން މި ޖަޒީރާތައް ރައްކާތެރި ކޮށްގެން ނޫނީ، ދިރިހުރުމުގެ ހައްގުވެސް އަދި ބަނޑުފުރާނަ މުއްތި ކުރުމަށް އާމްދަނީ ހޯދުމުގެ ހައްގުވެސް ރައްކާތެރިއެއް ނުކުރެވޭނެ. އާދެ، ކުރުކޮށް ދަންނަވާނަމަ، އިންސާނާގެ ޒާތާ ގުޅިފައިވާ އަދި އިންސާނާގެ ވަށާގެންވާ މާހައުލުގެ އެންމެހާ ކަންކަމަކީ، އިންސާނީ ހައްގުތަކާ ގުޅިފައިވާ ކަންކަން. އެހެންކަމުން، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ ހައްގުތަކަށް ރައްކާތެރިވާ ފަދައިން، އަޅުގަނޑުމެންގެ ވެށި ހިމާޔަތްކުރުމަށް ސަމާލުކަން ދޭންޖެހޭނެ. މިދެންނެވި ހުރިހާ ހައްގުތަކެއް ރައްޔިތުންނަށް ލިބިދިނުމަކީ ސަރުކާރުގެ ޒިންމާއަކަށް ވާއިރު، އެ ޒިންމާ ސަރުކާރުން އަދާކުރާ މިންވަރު ބެލުމަށް އުފެއްދި ތަނަކީ ހިއުމަން ރައިޓްސް ކޮމިޝަން. އެ ކޮމިޝަނަށް މި ފުރުނީ 18 އަހަރު. ގާނޫނުއަސާސީ ބުނާގޮތުން ނަމަ، ބޮޑު މީހަކަށްވެ، ޒިންމާތަކާ، ހައްގުތަކާ، މަސްއޫލިއްޔަތުތައް އިތުރުވެގެންދާ އުމުރަށް އެޅި. ނަމަވެސް، ކޮމިޝަނުގެ ވޭތުވެދިޔަ ތާރީޚުގަ ކުރިމަތި ސިޔާސީ ފިއްތުންތަކެއްގެ ސަބަބުން، ކޮމިޝަނުގެ ހަގީގީ ޒިންމާ އަދާކުރެވިފައިވާ ކަމަށް ދެންނެވޭކަށް އަޅުގަނޑަކަށް ނެތް. މިއަދު ސަރުކާރުގެ އެއްވެސް ނުފޫޒެއް މި ކޮމިޝަނަށް އަދި އެހެން މިނިވަން މުއައްސަސާއަކަށްވެސް ނޯންނާނެކަން އަޅުގަނޑު ޔަގީންކަމާއެކު ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން މި ކޮމިޝަނަށް ކަށަވަރުކޮށްދީފައިވާ މިނިވަންކަމުގެ ސަބަބުން، ރާއްޖޭގަ އިންސާނީ ހައްގުތައް ރައްކާތެރިކޮށް، ހައްގުތަކަށް ލިބިދޭ މިންވަރާ މެދު ސަރުކާރު ޒިންމާދާރު ކުރުމުގަ މި ކޮމިޝަނުގެ ދައުރު މިހާރު އަންނަނީ ފުޅާވަމުން. އެއީ ހެޔޮ ފާލެއް. ކޮމިޝަނުގެ ރިޕޯޓުގަ މީގެ ކުރިން ކޮމިޝަނުގެ ރައީސް ވިދާޅުވި ފަދައިން، ޖަލުގަ ބަންދުކޮށްފާ ތިބި މީހުންނަށް ސަރުކާރުގެ ބެލުމުގަ ތިބި ތަންތަނަށް ޒިޔާރަތްކޮށް ފެނުނު ކަންތައްތަކުގެ ރިޕޯޓް ހުށަހެޅި ވާހަކަ ވިދާޅުވި. އަޅުގަނޑު ޔަގީންކޮށް މިރޭ ތިބޭފުޅުން އަރުވަން އެ ހުރިހާ ކަމަކަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެޓެންޑްވެ އެކަންތައްތައް ކުރިއަށް ގެންދާނެ ވާހަކަ. އަޅުގަނޑުގެ އުއްމީދަކީ، ރާއްޖޭގަ އިންސާނީ ހައްގުތައް ކުރިއަރުވާ ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ފަރާތުން މަސައްކަތް ކުރައްވާ އިރުވެސް، އިންސާނީ ހައްގުތަކާ ގުޅިފައިވާ ހުރިހާ ދާއިރާތަކަށް މިހާރަށްވުރެ ބޮޑު ސަމާލުކަމެއް ދެއްވައިގެން އެ މަސައްކަތް ކުރައްވަން. އަޅުގަނޑުމެން މި ބޭނުންވާ ހައްގުތައް ލިބެނީ ވަށާގެންވާ މާހައުލުންކަން އަޅުގަނޑުމެންގެ ސިކުނޑިތަކުގަ މިހާރަށްވުރެ ބޮޑަށް އެބަ ހަރުލައްވަން ޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ މި ރާއްޖޭގަ އުޅޭ ހަމަ ކޮންމެ މީހަކަށް އިންސާނީ ހައްގުތައް ފުރިހަމަޔަށް ލިބިދިނުމަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ ކާމިޔާބީ ދެއްވުން. އަޅުގަނޑުމެންނަކީ އަމިއްލަ ނަފްސަށް ލޯބިކުރާ ފަދައިން އަނެކުންގެ ހައްގުތަކަށް ފުރިހަމަޔަށް އިޙްތިރާމް ކުރާ، އަދި ލޯތްބާ އޯގާތެރިކަމާ އެކުގަ މުއާމަލާތު ކުރާ ބަޔަކު ކަމުގަ ލައްވާ، މި ރާއްޖެއަށް އަބަދުވެސް ތަނަވަސްކަމާ ފާގަތިކަން އެކަލާނގެ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.